চশমাটা খুলউক্কা গুলজার ভাই, নাইলে সবতা আন্দাইর দেখবা। দুনিয়াটা বদলি গেছে রে। চাইর চউখে দুনিয়াই দেখি, আর তিন চউখে ভিডিও করি। অনে আমারে শর্টকাটে বুঝাইয়া কও চাই, গতদিন যে ভিডিও আমরা রেডি করছিলাম, এই ভিডিওটা ছাড়া অইছে নি? জি, আপলোড অই গেছে। ট্র্যাক ব্যাক ঠিক মতো দিছো নি? জি, ইতা সবতা দেওয়া আছে। লিঙ্ক টিঙ্ক সব ঠিক আছে? জি। ট্র্যাক এমন এক বাটে বুয়াইবায়, লাগলে বিদেশি কিছু ভিডিও থাকি গিয়া ভাইরাল যে ভিডিওগুলা আছে, হতা ভিডিও ট্র্যাক আইনা লাগাইবা, যাতে দর্শকে আমরার ভিডিও দেখাও লাগে, না দেখার কুনু সুযোগ নাই। বুঝাইতাম পারছি নি? ভিডিও বালা হোক আর খারাপ হোক, আরেকটা জিনিস মনো রাখবায়, সব সময় টাইটেলটারে তুমি এমন এক বাটে রাখতায় যাতে যেছায় হামানি লাগে, বুঝছো নি? আবেদনময়ী টাইটেল লেখবায়, লেখার একটা অন্যরকম একটা ভাব সাব থাকতো, বুঝাইতাম পারছি নি? আর কভার ফটোর মুখাও নজর রাখবায়, দেখতে হুনতে মোটামুটি মানষে কইতো না একটা কভার ফটো বানাইছে, কইতাম পারছি নি? জি। আর যে বিষয়টা অইলো গিয়া, সবসময় যেটা মনো রাখা লাগবো, কুনু জাতর অসঙ্গতি দেখিয়া হারলেউ মোবাইলটা ফাতার করি দিবা, যেছাতা পাইয়া হারলেউ মোবাইল ফাতার করি দিবা, ফাতার করি দিবা, মনো থাকবো নি? জি। আত যাতে না কাঁপে। না, আত কাঁপে না তো অখন আমার, আগে এক সময় আছিল, অখন তো আর প্রফেশনাল। ঠিক আছে, আত। দেখো চুয়া, আমি ভাবিয়া দেখছি, বেকার থাকলে তো তারা তুমারে আমার গেছে বিয়া দিতা নায়। আর আমিও চাইরাম না যে বেকার থাকিয়া তুমারে বিয়া করতাম। আমি চাইরাম যে একটা কামকাজ পাইলে, কিছুদিন অপেক্ষা করলে হয়তো একটা কামকাজ আমি পাইলিমু। পাইলে এর বাদে আমি বিয়ার আলাপ পাঠাইলাম, তে তারা তো আর না করতা পারতা নায়। ওটাও ভালা অইবো। কিতা মনো করো, কামকাজ পাইবায় নি? ও না, কামকাজ পাইতাম না কেনে? কামকাজ তো অবশ্যই পাইমু, আর আমি তো চেষ্টাত আছি। আর বিদেশর লাগিও চেষ্টা কররাম, দেখি যদি অই যায়, তে বিদেশ গেলেগি তো আরো ভালা অইবো না নি? অয়, ওটাও জানো নি, আজকে আমার খুব ভালা লাগে, তুমি যে আমারে লইয়া ভাবরায়, ভবিষ্যৎ লইয়া ভাবরায়, আমার খুব ভালা লাগে জিনিসটা ভাবিয়া। তুমারে লইয়া ভাবতাম না তে কারে লইয়া ভাবতাম? তুমি তো আমার রক্ত। আর আরেকটা কথা, তুমি আমারে ছাড়িয়া যাইতায় নায় তো কুনু সময়। তুমার জীবনো আইছি কিতা তুমারে ছাড়িয়া যাইবার লাগি? তুমি আমারে ছাড়িয়া যাইতায় পারতায় নায়, আমি তুমারে খুব ভালা পাই কিন্তু। আমি একবারে মন থাকি তুমারে ভালা পাই। আমিও তুমারে খুব বেশি। আমরাও মন থাকি ভালা পাই, আমরা মন থাকি ভালা পাই। আমরার সমাজো কুনু জাতর অসঙ্গতি থাকতো না, হকলতা ভালা পাই। প্রিয় দেশবাসী, আমার সম্মানিত ভিউয়ার্স, আমি গুলজার আহমদ আমার পার্সোনাল পেজ থাকি আপনারারে একটা বিষয় তুলিয়া ধরতাম চাইরাম। এই যে একটা অসঙ্গতি চলের গ্রামর মাঝে, আপনারা দেখতা পারছইন নিশ্চয়ই। এই যে ডিস্টার্ব দিও না, ডিস্টার্ব দিও না। আমার ভিউয়ার্স সকল, তুমরার এই যে প্রেম নিবেদনটা দেখো, তুমরা যে প্রেম নামক বিষ যে ছড়াইছো গ্রামর মাঝে বা ছড়াইরায় যে, অউ বিষয়টা তুলিয়া মানে ধরতাম চাইরাম। সম্মানিত ভিউয়ার্স, আপনারা নিজর চউখে সরাসরি দেখতা পাররা কিভাবে গ্রামর মাঝে তারা অসঙ্গতি করের, প্রেম নামক বিষরে এমন এক বাটে মানে বিস্তার করের, এই বিষ যার ভিতরে যাইবো, হে জ্বলিয়া পুড়ি আঙ্গার অইযিবো। আপনারা বিভিন্ন সময় দেখতা পারইন অমুক ফাঁস লটকি গেছে, আপনারা বিভিন্ন সময় দেখতা পারইন ইন্ডিয়াতে হে আইছে বাগিয়া, এই সব বিষের কারণে। এই যে বিষ নামক অসঙ্গতিরে তুলিয়া ধরবার লাগিও কিন্তু আমি গুলজার আহমদ আমার পেজ থাকি সবসময় আপনাদের আশেপাশে থাকি, মানে আপনাদের পাশে থাকি। আপনারা আমার লাগি দোয়া করবা। আজকে বউত সময় আপনারার লগে আছি, আপনারা আমার লগে থাকউক্কা, লাইক দেউক্কা, শেয়ার করউক্কা, বেশি বেশি লাভ রিয়েক্ট দিবা এবং শেয়ার করি ছড়াইয়া দেউক্কা, বুঝছো নি কিতা কইছি? এখন আপনারা বুঝতা পারবা কেনে তারা এই প্রেমটা করে, এই প্রেম কি কারণে করে, এই প্রেম করিয়া ভবিষ্যৎ কিতা অইবো এবং মা বাবার কি ক্ষতি অইবো, এই সবগুলা বিষয় আমরা আপনারারে তুলিয়া ধরমু এবং তারার কাছ থাকি জানার চেষ্টা করমু। জুয়েল, ক্যামেরাটা লইয়া ওদিকে আও, আর ও আমার চশমাটা ধরো, চশমাটা রাখো, চশমাটা বিরক্ত করে আমার ডিস্টার্ব দের। ওদিকে আও, ভিডিও বন্ধ অইবো। সম্মানিত দর্শক, আপনারা নিজর চউখে, আপনারা নিজর চউখে দেখউক্কা, তুমি কও, কেনে প্রেম করা, প্রেম করিয়া লাভ কিতা অইবো? না ভাই, ভিডিও বন্ধ করতে কইন না আগে। ভিডিও বন্ধ না, ভাই, ভিডিও আগে বন্ধ করতে ও দর্শকরে কও, সুন্দর করিয়া কও, তুমরা কেনে প্রেম করতায়? প্রেম প্রকাশ্যে কেনে, মানে, কররায় তুমরা? ভাই, প্রেম করা এটা অপরাধ নি ভাই? অপরাধ কি বালা, এই জিনিসটা দর্শক অকলে সরাসরি দেখউক। তুমরা কেনে প্রেম কররায়, অখানতা কও, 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 কেনে? আমরা খারাপ কিছু কররাম না ভাই। আহা, খারাপ কিছু কররায় না, মানে, তুমরা প্রেম করতায়, গাঁও দেশ ইলা নষ্ট করিয়া কেনে? তুমরা হোটেল ফোটেলো যাও, গিয়া চা খাও, চা খাই একজন আরেকজনর লগে প্রেম নিবেদন করো, ই গাঁও দেশো কেনে? আর মানুষ আটিয়া যাইতো পারে না, তুমরা জ্বালায় মানুষ ঠিক থাকতো পারে না ঘরর মাঝে। গুলজার ভাই, কোনো বন্ধ না। ক্যামেরাটা বন্ধ করো, কোনো বন্ধ না। তাইলে কি কারণে প্রেম কররায় মা বাপরে লুকাইয়া? গুলজার ভাই, আস্তা দুনিয়ার মানষে আমার ভিডিও দেখবো। গুলজার ভাই, আপনার খারাপ লাগতো না নি? আপনার তো ঘরো মা বইন আছে। আছে, আমার ঘরো মা বইন থাকতো না কেনে? আমার ঘরো মা বইন অবশ্যই আছে, কিন্তু আমার ঘরর মা বইন তোর লাখান প্রকাশ্য দিবালোকে আইয়া এরকম প্রেম নিবেদন করের না। তুই তোর চেহারা দেখা। সম্মানিত দর্শক, কউটিয়া প্রেমর ভবিষ্যৎ কিতা? বিয়ার আগে প্রেমর ভবিষ্যৎ কিতা কও? গুলজার ভাই, তোমার আল্লাহ জানে কেমন একটা ছাড়ো। না, না। কইলে, কইলে, একবার তো কইলে। সম্মানিত দর্শক, তাই কইবো, তাই কইবো, প্রেমর ভবিষ্যৎ কিতা? এই, এই। গেল কি? গেল কি? তোর লাগি ছুটিয়া গেছে। তোর লাগি ছুটিয়া গেছে। ভিডিওটা কইন না ডিলিট দিলে তো। ডিলিট না, তুই ক। ভিডিওটা ডিলিট দিতে কইন না। উঠিয়া ক, প্রেম যে কররে, তোর প্রেম মানে এটা লাভটা কিতা? তুই উঠিয়া ক, ক। তুমি কিন্তু ঠিক কাম কররায় না, গুলজার ভাই। ঠিক করলাম। ঠিক কররায় না কিন্তু। করলাম। তুই কইলা, কইলা, একবারটা কইলা। পরিণতি কিন্তু খুব খারাপ অইযিবো, গুলজার ভাই। আমার পরিণতি ভালা অইবো কি খারাপ অইবো, ইটা মানে আমি জানতাম। তুই আমারে কওরা কে, আমি সমাজর অসঙ্গতি তুলিয়া ধরলাম। সম্মানিত দর্শক। জিয়ার মোবাইল বন্ধ কর। এই, তা বাপ, দর্শক লাইনো আছে, লাগি কিচ্ছু কইলাম না। তোরে কইরাম, তুই আর প্রেম করবি না, আচ্ছা, অখানটা কইলে, প্রেম করবি নি ইলা, প্রকাশ্যে দিব লোকে। করবি নি? তো হোক আগে। ইটা আমি বুঝমু, আমার ভিডিও করে ইটা আমি বুঝমু। তোর কথায় আমি উঠতাম বইতাম নি, তুই কে? ভিডিও ডিলিট করো। এই! ডিলিট বিলিট না। সম্মানিত দর্শক, দেখরা তো আপনারার সামনে আপনারা স্বচক্ষে দেখতা পারছইন কি ধরনর বাজে কাম করে। এই সমাজর অসঙ্গতি আমি তুলিয়া ধরতাম চাইরাম। ইটার পথে বাধা অইয়া খাড়া অইছে এই যুবক। প্রকাশ্য দিবালোকে প্রেম করিয়া বিষ ছড়াইয়া দের, মানুষর বিরাট ধরনর ক্ষতি অইবো, এতে করি ভবিষ্যৎ বিনাশ অওয়ার একটা সম্ভাবনা আছে। তুই যাগি হর, আমি বিদায় লই আমার সমাজ থাকি হর, ছাড়ি দে। খারাপ অইবো, খারাপ অইবো বলে হর। ভাই। এই ভিডিও করার কারণে আমার কুনু লাভ স্বার্থ নাই। আমার একটাই লাভ স্বার্থ, ইটা অইলো গিয়া সমাজর অসঙ্গতি দূর অইযিতো। আপনারা আমার লাগি দোয়া করবা, আমি আপনারার সবসময় পাশে আছি। যে কুনু ধরনর ছোটখাটো অসঙ্গতি আমি পাই না কেনে, সাথে সাথে আপনারারে তুলিয়া ধরমু। আসসালামু আলাইকুম। ভিডিও বন্ধ করো। অখন আমারে উঠিয়া কও চাই, তাইর মুখা ক্যামেরাটা বেশি বেশি আছিল নি, না আতে কাঁপছে, শেকিং করছে? না, আছিল। জুম, ফোকাস সবটা ঠিক আছে? সব ঠিক আছে। লাইট ঠিক আছে? জি। কাঁপছে উঠছে না? না। ঠিক আছে। ও তাইর ও ওটা মানে ফেসটারে ছোট করি কভার করতে দিবা। জি, এটা সুন্দর অইবো ছবি এটা। হ্যাঁ? সুন্দর অইবো তো, মানে আমি এটা তুমি কইতায় কিতা? সুন্দর মতো তো ঘটনাটা আমি এটা বার করলাম, তুমি তো কুনতা বার করতে পারো না, বুঝছো নি কিতা কইছি? আও, একটা অসঙ্গতি তো আজকে লাগি তুলিয়া ধরিলিছি। আরো কালকে বা পরশু দিন তো আবার যাওয়া লাগবো না নি? পেজো তো না দিলে তো আবার সমস্যা, হিভাবে বিল আইতো না। তে কাম করি, আরো ছোটখাটো যে কুনু অসঙ্গতি একটা আমরা বার করতাম অইবো চালান তুকাই, ঠিক আছে? এর বাদে আমরা গিয়া ঘরো গিয়া ভাত খাইলিমু একলগে দুই ভাই, ঠিক আছে? জি। হ্যাঁ? তা কই গেল? কখন আইলো না? এবার তো আমার খেতো যাওয়া লাগবো। খেতো যাওয়ার টাইম অই গেছে। এ মাই, কিতা অইছে রে? কান্দছ কেনে? কিতা অইছে? আব্বা, আমি তুমার কুনু স্বপ্ন পূরণ করতাম পারছি না, তুমি আমারে মাফ করি দিলাইও। ইটা কিতা কস বেটি? ও মাই, ও মাই, ক বে, কিতা অইছে? তুই দুয়ার লাগাইলে কেনে বে? আমারে ক বে, আমি দেখমু বে, তুই দুয়ার খুল, দুয়ার খুল গো মাই, দুয়ার খুল। আব্বা, তুমি আমারে ডাকিও না, তুমি আর আমার মুখ আর দেখতায় না। ও মাই, তুই ইটা কিতা হুনাইলে গো মাই? এমন কিতা অই গেছে যে কারণে তুই দুয়ার লাগাইলিছস? ও মাই, ইটা পারে না গো মাই, ইটা পারে না, খুল গো মাই, খুল। তুই আমার একমাত্র ফুড়ি গো মাই, তুই দুয়ার খুল, দুয়ার খুল গো মাই, দুয়ার খুল, দুয়ার খুল। ও, জুয়েল, আজকে যে ভিডিওগুলা আমরা করছি, এগুলারে তুমি একটা ফোল্ডার আলাদা করি নিবা। আর 18+ যে ভিডিওগুলা আছে, এই ভিডিওগুলা কিন্তু মানে স্পেশাল একটা ফোল্ডার করিয়া রাখবা। এতে করে দর্শকর অ্যাট্রাকশনটা বাড়বে। আমরা পেয়ে যাবো। বুঝছো নি কিতা কইছি? আর যেটা অইলো গিয়া, আর তো মোটামুটি তো সব ঠিক আছে। ও, ইয়র যে ব্যাপারটা, ওই যে কভার ফটো যেটা, এটা কিন্তু ওই যে একটু আগে যে ঘটনা যেটা আমরা পাইছি, এটা কিন্তু তুমি ওইভাবে স্পেশাল ভাবে দেওয়া লাগবে না। তাইর ফটোটা দিবা। জি, জি। দর্শকে ভিডিও দেখতো না। আমি অখনো গিয়া ঠিক করি দিমু। হ্যাঁ? ঠিক আছে নি? জি, জি। কিতা ঠিক আছে? কিতা ঠিক করবা? কভার ফটোটা। কভার ফটো ঠিক করবায়। জুরে মাতবায় সব সময়। নাইলে ওই যে আমি যে স্পিডে এক সময় মনে করো আমি দুর্বল, ওই সময় তুমি ভিডিও ধরে ভালা করি চিল্লাইয়া মাতা লাগবো। সম্মানিত ভিউয়ার্স, আমরার পেজে মানে ওভাবে তুমি কইতে অইবো। জি, আচ্ছা। গলা মোটা না করলে কিন্তু অইতো না। গলা চিকন। এটা আবার কিতা? মানে মাতো। আও, ভাত খাই। ভাত আমি খাইতাম না, গুলজার ভাই। বাড়িত গিয়া খাইতাম না। ভাত খাইতায় না? অখন খাইতাম। দুইও ভাই একলগে খাইতাম নি? না, আমি গোসল টোসল করিয়া খাইতাম। আচ্ছা, তে তুমি যাও, আর ও কভার ফটোটা তুমি ঠিক করি লইও, আর ওই যে 18+ যেগুলা আছে, স্পেশাল ফোল্ডার। জি, আচ্ছা। কিতা অবস্থা? মুখ ইলা কালা কেনে? হ্যাঁ? কি কারণ? কি সমস্যা? কুনু কিছু ঘটছে নি? হাসো, তুমি সবসময় হাসি খুশি থাকতা। তুমার হাসি খুশি না দেখলে আমার মনটার মাঝে আসলে মনও হাসি খুশি পাই না। বুঝছো নি কিতা? হাসি খুশি থাকতাম কিলাখান, হ্যাঁ? কুনু সমস্যা? কুনু কিছু লাগবো নি? স্পেশাল কিছু লাগবো নি? লাগলে কইতে পারো। মুখ কালা করি রাখিও না। তুমার মুখ কালাটা আমার ভালা লাগে না। আমি সব কিছুর পরে নারীর মুখ কালা আমি দেখতাম পারি না। এর মাঝে তুমি আমার বউ। কিলা দেখো, কও চাই। আজকে আমার মনটা খুবই ফুরফুরা, খুবই ফুরফুরা। এমন এক অসঙ্গতি তুলিয়া ধরছি, মানে মনটা মানে ভরি গেছে আসলে। এইভাবে যদি প্রতিটা দিন যদি আমি এইভাবে যদি অসঙ্গতি তুলিয়া ধরতাম পারি, আমরার সমাজ থাকিয়া অসঙ্গতি উঠি যাইবো, দুর্নীতি উঠি যাইবো। বুঝছো নি কিতা কইছি? এবলা একটা হাসি দেও না। আমি হাসতে পারতাম না। আচ্ছা, তুমি আমারে একটা কথা কও চাইন, তুমি কিতা এমন তুলিয়া ধরো? কিতা কাম করো? ও যে সকালকে বার অইয়া যাও, বিকাল নাই, মাদার নাই, কুন সময় আইরায় ঠিক ঠিকানা নাই। কিতা কাম করো তুমি আমারে কও চাইন? অবশ্যই আমি ব্যস্ত থাকি, আমি গুলজার আহমদ কোনো সময় বেকার সময় নষ্ট করি না। এই যে একটা ডিভাইস, এটার নাম হচ্ছে কি? Mobile phone. এই মোবাইল ফোনের মাধ্যমে আমরা সমাজো যেসব অসঙ্গতিগুলা হয়, এই সবগুলা অসঙ্গতি ভিডিওর মাধ্যমে তুলিয়া ধরি, তুলিয়া আস্তা বিশ্ববাসীর কাছে আমি এটা পৌঁছাইয়া দিই। এতে করিয়া অসঙ্গতির হার দিনে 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 কমি যার। এটা অইলো গিয়া বড় বড় গবেষক যারা আছে, হেরা এটা কইতে পারো, তুমি এটা কইতে পারতায় না। তুমি আমারে অখান কও, তোমার কিতা লাগবো? স্পেশাল কোনো গিফট লাগবো নি? আমি তো তোমার লাগিও আছি, বুঝছো নি? আমার কুন্তা লাগতো না, তুমি আমারে কিতা বুঝাইরায় আমি কিচ্ছু তো বুঝরাম না। কেনে, মাইনষে নু মাতামাতি করে, তুমি ভিডিও দেখিয়া টেকা ইনকাম করো। ভিডিও থাকি যে টেকাটা ইনকাম হয়, এটা আমি গরিব গুড়ারে বাটিয়া দিই। আর এখন তাইলে প্রশ্ন অইতে পারে, তাইলে আমি চলি কিলা? এই যে ভিডিওটা করি, বিদেশ থাকিয়া আমার যারা বন্ধু বান্ধব আছে, আমার প্রেমী যারা আছে, আমি তো মোটামুটি এক ধরনের সম্রাটহীন মুকুট আমারে কইতা হয়, বুঝছো নি? কিংবদন্তি আমি এইসব লাইনে, অসঙ্গতি তুলিয়া ধরার লাইনে কিংবদন্তি। হেরা আমারে মাঝে মাঝে গিফট পাঠায় দেয়। কেউ আমারে গিয়া উঠিয়া কয়, কেউ আর উঠিয়া কয় বুলে, "আইয়ুব ভাইসাব, চা এক কাপ খাইবা নি, 20,000 নিবা গি নি?" ও আমি আনাত যাই। এরকম ভাবে নানান একটা সিস্টেমে আমার পকেটো টেকাটা আয়। তবে এটা হালাল, হারাম নায়, কিন্তু খুশি অইয়া দেয়, আমিও খুশি অইয়া লই তারার কাছ থাকি। অনেক সময় লইতাম চাই না, সময় লাগি পারি না যাইতাম, অসঙ্গতির মাঝে লইয়া, মানে অসঙ্গতি লইয়া ব্যস্ত, কিলা অসঙ্গতি তুলিয়া ধরতে হয়, ওটা লইয়া ব্যস্ত আমি। বুঝাইয়া কইতাম পারছি নি? আর কোনো সমস্যা নেই, তুমি হাসো না কেন? তোমার হাসি না দেখলে কিন্তু আমার মনটা ভালা লাগে না। কও, কিতা? আর কোনো কিছু, আর কোনো কিছু জিগাইতে তুমি আমারে? আমার কুন্তা কওয়ার নাই, ঘরো ভাত লইরাম। আচ্ছা, একটা কথা কও চাইন। জিগাও। মাইনষে তোমার ভিডিও দেখিয়া লাভ কিতা অয়? আমার ভিডিও দেখিয়া মাইনষর অনেক ধরনের লাভ আছে। যেমন? অনেক ধরনের লাভ আছে। আমার ভিডিও দেখিয়া বেশিরভাগ young generation video দেখার পরেও খালি ওয়াশরুমে দি দৌড় দেয়, ওয়াশরুমে দি দৌড় দেয়। এটা একটা স্পেশালিটি কইতে হবে। কেনে? এটা তুমি বুঝতায় না। এবং আমি যে সিস্টেমে ভিডিও বানানি শুরু করছি, আমি সর্বপ্রথম এই ধরনের ভিডিও বানাই, স্পেশালটাও আলাদা। আচ্ছা, আমার ভালা লাগে না, ভাত খাইতাম, আমি তোমারে খুশি মুখে দেখতাম পারলাম না, এই একটা আমার কাছে বিরাট একটা কষ্ট। তুমি কোন দিন যাবা না হাসি মুখে? আচ্ছা। পাষাণ বন্ধুরে, ভুল কইরাছি তোরে। ভালোবাসি, ও আমি ভুল কইরাছি তোরে। ভালোবাসিয়া। ওই, ইনো বইয়া কিতা করো? গন্ধে লইলিছে গাঞ্জা টাঞ্জা। এক কাম করো, বাড়িমুখা যাও, আমি যারা বারাইয়া আই দেনো। আমার বাড়ি ঘর, স্থান, কিচ্ছু নাই রে ভাই। আমিও আমার মাঝে নাই, কুয়াই আছি, কুয়াই বই, কুয়াই ঘুমাই, কুনতা ভাইয়ে কইতা পারি না। তুমি তো ঘুরর মাঝে আছো। ইয়া ফুরিয়ে তোমারে শেখা দিছে। এর লাগি তুমি ও আস্তা দিনও আছো, গান গাও, আটো, দুন্দা ইয়া গাঞ্জা টাঞ্জা খাও। ই কিতা লাগে? আর ফুরি নাই নি তুই নাই? ফুরিন থাকলো, তাই তো আর নাই রে ভাই। যারে মন দিয়া ভালা পাইছি, অন্তর দিয়া ভালা পাইছি, যে আমার বুকো মাথা রাখিয়া কইলো, জীবনে আমারে ছাড়িয়া যাইতো না। ও তাই কিলা পারে আর পুরুষের সঙ্গে সময় কাটাইতো, সংসার করতো। হায় রে প্রেম, হায় রে ভালোবাসা, কেউ কেউ নাই দুনিয়ায়। তুমি এক ঘুরর মাঝে হামাইয়া তোমার লাইফ নষ্ট করি দিছো, আমি আমার লাইফ নষ্ট করতে পারতাম না। এ বাড়িখানো যাও, আমি আইরাম এখান থাকি একটা চক্কর দিয়া আই। বাড়ি ঘর কেউ নাই রে ভাই, বাড়িত গিয়া কিতা অইতো রে? দেরিসলাম, ই বাড়ি তো আমরার শেষ ঠিকানা নায় রে, আমরার শেষ ঠিকানা তো মাটির তলে। হ্যাঁ, একদিন মাটির ভিতরে হবে গো রে মন আমার। কই যাইতে তুই? আমি যাইতাম, আমার দরকার আছে। তোমার লাখান ইলা ঘর কুন্তা অইয়া বই থাকলে আর গাঞ্জা টানলে আমার অইতো না। আমারও জীবন আছে, আমার বয়স ফারাইয়া যার গি। তুমি বিয়া শাদি করতায় না, ঠিক আছে, তুমি তো আমারে কইছো, আমার পছন্দ মতো আমি যদি কুনুখানো আমার পছন্দ অয়, তে আমি বিয়া করি লিতাম। আমারে উকিল উকিল ধরিয়া তো আর অইতো না। মাইনষে কইবো গিয়া রে, বড় ভাই থইয়া ফুরু ভাই এখানে বিয়া করতো, ইতা আরো মাইনষে নানান জাতর মাত মাতে। ও আমি একজনর লগে ফোনে মাতি, আজকে তার লগে আমি পয়লা দেখা করাত যাইরাম। তুমি বাড়িখানো যাও, আমি আইমু নে, যাইমু আর আইমু গিয়া, বাড়িত যাও। আরে ভাই, দেখা কর, প্রেম কর, কিন্তু কুনু লাভ অইতো নায় রে। নারী ছলনাময়ী, সেল দিয়া যেবলা যাইবো, অবলা বাইর লাখান অইবো। তোমার প্রেমিকার লাখান হকল ফুরির না, বুঝছো নি? তুমি যেখানো আইয়া বন্দি অইয়া বই থাকছো, ইন থাকি বারই যাও। আর দুনিয়াত ফুরির নাই, এগু গেছে গি, গেছে গি। তাইর বাইচ্চা কাইচ্চা অইয়া তাই সুখর সংসার করে। আর তুমি অনো ঘাটো পারো বইয়া আর গাছতলাত বইয়া গাঞ্জা টানরায়। ইগু তোমার লাইফ তুমি নষ্ট কররায়। অউ দিনে তুমি যে কষ্টে আছো, এই কষ্টটা তোমার প্রেমিকা বুঝে না, একদিন খবর লর না, জিকার। বাড়িখানো যাও, আমি যাইরাম আর আইরাম। যা রে ভাই, যা। আল্লায় তোর ভালা করুক। অউ যে উঠিয়া কইয়া গেলে, তাই সংসার করে সুখে আছে আর আমার কথা ভাবের না। ভাবউক না। তাইর প্রেমটা হয়তো বা দুই নম্বরি আছে রে ভাই, আমার প্রেমটা সঠিক আছে। আমি সত্য প্রেমিক, ভালা থাকুক তাই। ভুলে যদি সুখ পাও, ভুলে থাকো। কেউ কেউ নাই দুনিয়াত। কেউ কেউ। আহা। আহ। তুমি জানো নি, তোমার লগে ফোনো মাতা বাদে আমার মনর মাঝে এক অশান্তি আছিল যে কুন সময় আমি তোমার কান্দাত আইমু, তোমারে দেখমু, তোমার লগে আমার মনর সুখ দুখ কইতাম পারমু। যাই হোক, আমার যে ভালা লাগে, আমি যে তোমার কান্দাত আইছি, তুমি আমার লগে দেখা করাত আইছো। আচ্ছা, একটা জিনিস বুঝলাম না, তুমি আস্তা আস্তা ফোনো মাতার মাঝে লাইন কাটিলাও কেনে আনা কইয়া? আসলে তুমি জানো না, আমার আব্বা পরেজগার, পাঁচ ওয়াক্ত নমাজ পড়ইন, এর মাঝে বদমিজাজি, রাগও আছে। আমার আব্বা যদি দেখইন না আমি ফোনে মাতরাম, তাইন রাগ করবা, আর আমার লগে চিল্লাচিল্লি করবা, এর লাগি আমি ফোন কাটি দেই। ও, তে আমরার ঘরো ইতা ঝামেলা নাই। আমি আর আমার ভাই, আর ঘরো আগে করে কেউ নাই, বুঝছো নি? আমার ভাই এগু আস্তা দিন গাঞ্জা খাইয়া ঠাল, আর আমি অউ বনে বনে ঘুরি। আচ্ছা, একটা কথা আমারে কও না কেনে, আমি তো ভাবছি না, তুমি যেনে আমার লগে মাতিয়া তুমি আমারে ভালা পাইবায়, কিলা তুমি আমারে ভালা পাইলা? আমারে কেউ ভালা পায় না, আমারে কয় মাইনষে সিধা ঠাল অতা কইয়া আমার লগে ছিরা আমরা গাঁওর ফুরিন্তে। তুমি কিলা আমারে ভালা পাইলা? তুমার অউ সহজ সরল কথায় আমি তুমারে ভালা পাইছি। আমি বুঝতাম পারছি তুমার ভিতরে কুনু পেচ নাই। আইচ্ছা, তুমি কিতা সারা জীবন অলা থাকবায় নি, না বদলি যিবায় বিয়ার পরে? ই কিতা কও? আমি বদলিতাম কিতার লাগি? আমি হুরু থাকি অখন পর্যন্ত আমি যা আছি তা। আগে যেতা মাস্তি ভাত খাইতাম, অখনো অতা মাস্তি ভাত খাই। আগে যেতা কাপড় ফিনতাম, অখনো অতা কাপড় ফিন্দি। অখনো আমি স্যুট-কুট ফিনছি না, প্যান্ট শার্ট ফিনছি না। আমার লুঙ্গি শার্ট আমার যেলা অলা আছে, আমি অলা। আমি কিতার লাগি বদলিতাম? আরে তুমারে পাইয়া হারলে আমার আর কি, আর কুনু জাতর কুনতা বদলানি লাগতো না। তুমি যেলা কইবায় আমি অলা থাকমু, আমরার বাইচ্চা কাইচ্চা অইবো, সংসার অইবো, আমরার ঘর বড় অইবো, বুঝছো নি? আশর ফালর লাখান বাইচ্চাইন অইবো ঘরো। ইয়াল্লা, ধুরো, ই কিতা কও তুমি? আশর ফাল অইতো কেনে? আমি ঢং করছি রে সোনা, আইচ্ছা। অউ যে আগে এখান কথা কইতা না নি? আমার রুচি কুনু দিন বদলে না। আমি তুমারে ভালা পাইছি, জীবনে মরণে আমি তুমারে ভালা পাই। জানো নি, আমি তুমার লগে মাতি মাতি আমি প্রত্যেক দিন স্বপ্ন দেখি যে তুমার কান্দাত আমি আইছি, আমি তুমার কান্দো মাথা রাখলাম, তুমার আত ধরলাম, আমি কততা স্বপ্ন দেখি। আমি কিতা তুমার আত খান ধরতাম পারমু? সমস্যা কিতা? আত তো তাই ধরো, তুমি ধরতা নায়, তে আর কে ধরতো? আচ্ছা, ও, আরে, ভিডিওটা বন্ধ করো রে বা, গুলজার ভাই, ভিডিওটা বন্ধ করো। আমার মুখটা দেখাও। এরে, আমার দর্শক যারা আছে, তারা দেখতো তুমি তাইন যে প্রেম নামক বিষরে যে ছড়াইরায়। এরে রে ভাই, এই অসঙ্গতি দেখাইতো। সম্মানিত দর্শক, ও দেখো, আরেকটা জুটি আপনারারে দেখানির চেষ্টা করলাম আমরা। তারা কিন্তু খুব চমৎকার একটা প্রেমর মাঝে আছিল, কিন্তু ও দেখো। আরে গুলজার ভাই, এরে, আমার ভিডিও কইলে আর বা তাইরে কইরো না, তাইর বাপ যে গরম না নি, ইতা ভিডিও যদি তাইর বাপে দেখইন, তাইর গুষ্টির মাঝে দেখইন, তাইরে মারিলিবা। এরে, আমরা কিন্তু বাদ কুনতা করাম না। সম্মানিত ভিউয়ার্স, এই যে মহিলা, এই যে মেয়েটা, এই যে মেয়েটার বাপ অইলো গিয়া খুবই গরম। আপনে গরম বাপ দেখউক্কা, আপনার ফুড়ি কিলা পর পুরুষর লগে আংটি করে। এরে, এরে, আমারে তুই লড়বা না, আমারে তো কেউ দেখে না। ওগো, এরে। তুমার মুখ থাকিয়া কাপড়টা হরাইয়া, উন্নাটা হরাও, মুখ থাকি হরাইয়া দেখাও। না রে বাবা, দেখো, ও গুলজার ভাই, ক্লোজ করো। না ভাই, এরে, এরে, তাইর গুষ্টির মাইনষে তাইরে মারিলিবা। ও গুলজার ভাই, গুলজার ভাই রে, তুমার পাও খানো ধরো, তুমার আল্লাহ দেয়, সোনা ভাই, সোনা ভাই নু, আমার দর্শক এই ভিডিওটা করিও না রে বাবা, করিও না। আমার লাগি স্পেশাল দর্শক। আমরা ইনো বাদ কুনতা করাম না ভাই রে, তাইন আমারে ভালা পাইন না, আমি তাইনরে ভালা পাই। ও তো এর লাগি তো ভালা পাওয়া পাওয়ি তো এটা মোটা না, আর বাদ দেছি, তুমি আরো গাঁওর উন্নয়ন অই জড়তা ভিডিও কইরা মাইনষরে দিলাইছো, মাইনষে মাতামাতি করে, সোনা ভাই, এরে ও দেখো, ও দেখো, আমি সমাজর অসঙ্গতি তুলিয়া ধরতাম চাইরাম, কিভাবে দেখো, আমার বাধা বিঘ্ন ঘটানি অর। আপনারা দেখার চেষ্টা করুন, কোনো জায়গায় জাল জুকরা না, একবারে রিয়েল বিষয়টা, টাটকা বিষয়টা আপনারা দেখতে পারেন। ওগো! এরে, ও গুলজার ভাই, তুমি ইতা খারাপ কাম কররায়। বুঝছো নি? তুমি আসলে মাইনষর খারাপ অই কররায়। আমি জানি আস্তা এলাকার মাইনষে তুমারে বাদ কয়। তুমি অতা ভিডিও মাইনষর সামনে তুলিয়া দিলাও। এরে, তুমার লাগি যদি আমার প্রেমিকারে তাইর বাপে কুনতা কয় না নি, আমি তো তুমারে কাটি ফালাই দিমু। আচ্ছা। আল্লায় তুমার ভালা করতা না, তুমি বাদ মানুষ। আমার জানমালর নিরাপত্তা নাই। বাদ মানুষ। আমি সমাজর অসঙ্গতি তুলিয়া ধরি, আমার জানমালর নিরাপত্তা নাই। আমার যদি কিচ্ছু অই যায় আগামী দিনগুলাতে, তে আপনারা কিন্তু প্রতিবাদ করবা। আপনারা দেখছইন কিন্তু আমারে কিভাবে প্রাণনাশের হুমকি দিয়া গেছে কি। আমি সমাজর অসঙ্গতি তুলিয়া ধরার চেষ্টা করছি। দেখউক্কা, আমারে কিভাবে প্রাণনাশ করতেছে, আমারে কিভাবে মারতেছে, আর আমারে হুমকি দেওয়ার। যাই হোক, ভালা থাকবা, আরো টাটকা টাটকা খবর আপনারারে দেখাইমু। সেই পর্যন্ত ভালা থাকবা, ধন্যবাদ, আসসালামু আলাইকুম। রেকর্ড করো, রেকর্ড করো। তাই যে দৌড় দিছে, ও ভাই, দৌড় যে দিছে, ই দৌড় পাইছো নি? জি, দৌড় পাইছি। পাইছো নি? মুখ কুনু রকম দেখা গেছে, চিন্তা করো না। মুখো একটু ঝামেলা অইছে। বুড়া আছে তো। একবার উন্না হরাইছে রে ভাই। এতত আছে, উন্না। ও, ওখান তারে তুমি কভার ফটো টানবায়। জি, ঠিক আছে? ওকে। আজকে খানি অই গেছে। এবলাও, ও ভাই। ও ঝি, তুই ই কামটা কেনে করলে? তোর মনর মাঝে কিতা এমন দুঃখ আছিল? তুই তোর বাপজানরে কইয়া গেলে না। এমন মরা মরলে গো, না যাইবে দুজখো, না যাইবে বেহেস্তো। চাচাজি, আপনার ফুড়ি কি কারণে মারা গেছে আপনে জানইন না? না রে বাবা, আমি কুন্তাউ জানি না। আমি আছলাম অনো, তাই আইয়া দৌড়িয়া কইলো, "ও আব্বা, আমি আর দুনিয়াত থাকতাম না।" কইয়াউ দৌড়িয়া ঘরো গিয়া দুয়ারখান লাগাই লাইলো। আমি আর কুন্তা কইতাম পারি না, কিচ্ছু আমারে কইছে না। চাচাজি, আপনার ফুড়ি গুলজারর কারণে মারা গেছে, হে বুলে প্রতিবাদী অইছে, হে বুলে হকল অসঙ্গতি দুনিয়ার মানষর সামনে তুলিয়া ধরে। ই কিতা কস বেটা শুক্কুর? আমি তো কুন্তাউ জানি না। জানবা কিলা? হকল জিনিস তো আপনে খেয়াল রাখরা না। বদরুলর লগে মনে কয় আপনার ফুড়ির সম্পর্ক আছিল। একদিন মনে কয় দেখা করাত গেছিল তারা, আর অউ ফাঁকে গুলজারে দেখিলিছে। দেখিয়া অগুরে ভিডিও করিয়া আর ভাইরাল করি দিলাইছে। আর ভাইরাল করায় মনে হয় আপনার ফুড়িয়ে দেখছে, দেখিয়া ই শরমে আইয়া অউ দুয়ার লাগাইয়া আত্মহত্যা করছে। ইয়া আল্লাহ শুক্কুর, তুমি আমারে কিতা হুনাইলায়? আমি তো গুলজারর কুনু ক্ষতি করছি না, তে হে কেনে আমার ক্ষতি করলো? খালি আপনার ক্ষতি নায়, হে আরো বউতর ক্ষতি করছে। অউ কারণে আপনার গেছে আওয়া। আমি তার উপরে খুব কঠোর ব্যবস্থা নিরাম, আপনারা হকল আমার লগে থাকইন যান। ও শুক্কুর, তার কারণে আমার ফুড়ি আইজ দুনিয়াত তনে নাই। আমি তুমার লগে থাকমু রে বা, আর তারে শাস্তি দেওয়ার একটা ব্যবস্থা করো, আমারে পাইবায়। আইচ্ছা চাচাজি, অখন আমি যাইরাম গি, চিন্তা করবা না, গুলজারর বিরুদ্ধে একটা ব্যবস্থা নিরাম, বুঝছো নি? ইয়া আল্লাহ, ও গুলজার, তুই অত খারাপ অইলে নি রে? অত বড় ক্ষতিটা কিতার লাগি করলে? ইয়া আল্লাহ, এর বিচারখান তুমি করিও। ইয়া আল্লাহ, মাবুদ। কিতা রে বদরুল, কিতা কররে? না শুকুর ভাই, অউ তো বইতে আছি। কইরাম চুয়া মারা গেল, আইজ তো কতদিন অইগেল, অনিকুর তো কুনু শাস্তি পাইল না। শাস্তি পাইবো। ইগু আমি সুন্দর চাচার লগে অউ মাতি আইছি এটা পরামর্শ করিয়া, তার একটা শাস্তির ব্যবস্থার দরকার আছে, বুঝছো নি? হে যেতা করছে, তার কঠোর একটা শাস্তি অইবো, তুমরা চিন্তা করিও না। বদররে দেখলে নি? না ভাই, তানরে তো দেখছি না, কুনানো পড়িত আছইন কিবা, গিয়া দেখো। ও তারে তুকাইরাম, হে দুদিনও তারে মাতালো, তার মাঝে কিছু জ্ঞান বুদ্ধি আছে, তার মাত কথা সুন্দর তো আছে, কিতা করবা, সমাজর তালো পড়িয়া গিয়া নষ্ট অইগেছে। তুই ই ব্যাপারে কুনু চিন্তা করিস না, গুলজারর একটা সাইড লগাইয়া লগ ছাড়মু আমি, বুঝছত নি? তুই চিন্তা করিস না, যাইরাম গি আমি অখন। আচ্ছা ভাই। আরে, এই এক জিনিস খালি তো খালি খাওয়ার ইচ্ছা অয়, খালি খানি টানে। নিঠুর বন্ধুরে, ভুল কইরাছি তরে। ভালোবাসিয়া ও আমি ভুল কইরাছি তরে, ভালোবাসিয়া। হায় রে জীবন, জীবন অইগেছে সিঙ্গারার আলুর লাখান। হ্যাঁ, বন্দি থাকে, তে কেউ হাঁটায়, ডাইনে দি কামড়ায় তো বাউদি কামড়ায়। মাঝামাঝি আলুর কাম শেষ। আহ। না, খাইতে ভালা লাগে না। ভুল কইরাছি তরে ভালোবাসিয়া ও আমি। কই বা বদর, তুমারে তুকাইরাম। আর কিতা কইতাম আর শুকুর ভাই, আর কিতা করতাম ও? জীবনটা তো আর কিচ্ছু নায়, কলাপাতা অইগেছে। অউ জীবনরে বুঝার চেষ্টা কররাম, কিন্তু বুঝতাম আর পাররাম না। তুমি ভালা আছো নি? ও, ভালা আছি, বুঝার চেষ্টা করো। অউ দেখো, হিনো থইয়া আইছি, অউ বদরুলে গাছো বইয়া কান্দের। চুয়া অগু মরি গেছে বাঁশ লাগিয়া, বুঝছো নি? এই গুলজারর কারণে, বুঝছো নি? বিষয়টা কিতা অইছিল আসলে? গুলজারে কিতা করছিল? গুলজারে কিতা করে মানি, হে দুনিয়ার যে আরো কত কুকীর্তি করে, ইতা তুলে না। মনে করো ফুয়া ফুড়ি দুদিন দুইজন দেখে এখানো প্রেম পিরিতি থাকে না নি, থাকতেও পারে। থাকতেও পারে। ইগু থাকতেও পারে। এ অগুরে তুলিয়া, ইগুরে সাজাইয়া সুন্দর করি ফেসবুকো ছাড়িয়া তার ভিউ দেয়, আর আরোগুর ফ্যামিলি টাটা বালায়। ফেসবুকো যখন গেলগি, মাইনষে দেখলো ইজ্জতর উপরে হামলা, ইগু মনে করো ফুড়ির একটা শরম, গার্জেন্টে দেখলো ইগু কিতা, ইগুর মুখ দেখানি দায়। যার কারণে অনেক ফুড়ি তার এই কার্যকলাপে আত্মহত্যা করতে বাধ্য। হায়। তার একটা ব্যবস্থা করার দরকার। হুনো, আমি মাতি আইছি, তুমি যতটা যত তালে থাকো না কেনে, ছেঁকা খাইয়া বেকার দেশার লাগানো, তার বাদেও তুমার ভিতরে একটা জ্ঞান বুদ্ধি আছে, ইখান আমি জানি, বুঝছো নি? ভাই, জ্ঞান বুদ্ধি যাও থাকউক না, মন যদি জুজ্জাইত না থাকে, ঠিক না থাকে, আর কিচ্ছু ভালা লাগে না শুকুর ভাই। গুলজারের বিষয়টা আমি হুনছি, হে বুলে যেছা সময় যেছা টাইমে মাইনষর ভিডিও টিডিও করিলায়। তবে তার ভিডিওগুলান আমার দেখা অইছে না। তুমি যেবলা আমারে কইলায়, ঠিক আছে, একটু পরে সিদ্ধি একটা টান দিমু, দিয়া আমি ঠান্ডা ঘুমাইয়া ঘুমাইয়া তার ভিডিওগুলান দেখমু। চিন্তা করিও না, দেখি কিতা করে। অউ যে তুমি উঠিয়া কইলায়, অউ যে চুয়ার অউ কথাটা, অউ বদরুলর যে কথাটা, তো ঠিকউ তো আছে। তারা প্রেম করে, তারা একজন আরকজনরে ভালা পাইছে। তুই কেনে বা সোনাইগু ভিডিও করিয়া ছাড়িয়া দিতে? নিশ্চিত তার কুনু স্বার্থ আছে, ঠিক আছে? আমি নষ্ট অইলেও মনটা আমার অখনো জাগাত রইছে। গাঁওর মাইনষর লাগি কান্দে, তুমার লাগি আমার কান্দে। তুমি যদি মনো করো যে গুলজারে যেখান করের অন্যায় করের, হকলরে লইয়া দলা অও। এর একটা কঠিন শাস্তি অইতে অইবো। না, না, দলা করার ব্যাপারে অউ সুন্দর কাজ তার লগে আমি মাতিয়া আইছি। আইয়া আমার ইনো আইয়া পাইছি কি বদরুলরে দেখিও আমার খুব কষ্ট লাগছে। আর তুই দুনিয়ার আর কুন্তা পাস না নি তুলিয়া দিতে? আহা, বদরুলর কষ্টটা তো আমার লাখান অই গেল। আমারে সেল দিয়া গেছে এক ফুড়িয়ে, আর তারে ফালাইয়া থুইয়া মরি গেছে আরক ফুড়িয়ে। ঘটনা সমান, আমি খাইছি সেল, আর হে খাইছে দাগা। অখন হুনো, তুমি যে কইরা সিদ্ধি টানিয়া যেগু দেখতায়, ইতা বাদ দেও, বুঝছো নি? ইতা ছাড়িয়া, ইতা খাইয়া আইজ পর্যন্ত কেউ লাভবান অইছে না, ক্ষতি ছাড়া। ইতা বাদ দেও, বাদ দিয়া গুলজারর ব্যাপারে আমরা কিতা করতাম, অগুর ব্যাপারে একটা হকল মিলিয়া বইয়া আমরা কঠোর অই, যেলা আর ঘটনা ইলা কেউ না ঘটায়। ঠিক আছে শুকুর ভাই, আমি চেষ্টা করমু, তবে সিদ্ধি ছাড়া অইতো নায়। তাই যাওয়ার পরে অকটু আমার সম্বল অই গেছে, অকটু আমার প্রেমিকা, অগুরে লইয়া আমি দিনটা 24 ঘন্টা থাকরাম চললাম। সিদ্ধি ছাড়ো, ছাড়িয়া তুলা তুলা করি বিড়ি খাও, আর জর্দা দিয়া পান খাও, হালকা হালকা হিগুন নিশা কিছু খাও। জর্দা খাওয়াও স্বাস্থ্যর লাগি ক্ষতিকর, সিদ্ধি খাওয়াও ক্ষতিকর, প্রেম করাও ক্ষতিকর। কই যাইতাম শুকুর ভাই, কও চাই। কিচ্ছু বুঝলাম না। আচ্ছা, ঠিক আছে, খুব ভালা উদ্যোগ নিছো, গুলজারর একটা শাস্তি দরকার। তার ভিতরে আমি কইলাম তো, অখন আমি একটু রেস্ট নিমু, খাইছি, থুড়া খাওয়া দাওয়া করছি, অউ রেস্ট নিমু, নিয়া দেখি হে কিতা কুকর্ম করের, তার ভিডিওগুলান আমি দেখমু একটু চর্চিয়া। ঠিক আছে শুকুর ভাই, আমার লাগি দোয়া করিও শুকুর ভাই। আচ্ছা, তে আমি অখন উঠি যাই। আচ্ছা, ঠিক আছে শুকুর ভাই। বুঝছো নি? অউ যে তুমি মানুষর বিপদে আপদে, কেউর কুনু ক্ষতি যারা করছি, ক্ষতিকারক মানষে অইলে যে চিন্তা ভাবনা কররায়, এরা সমাধানর পথ যে তুকাইরা শুকুর ভাই, ইটা কয়জনে করে? সমাজো তুমার লাখান মানষরও বড় অভাব আছে। ঠিক আছে, তে উঠো তুমি, আমার লাগি দোয়া করিও খালি খাস দিলে। যাও শুকুর ভাই। আচ্ছা, তুমি ঠেলানি লাগতো না, বুঝরাম আমি তুমার কিতার দায় তুমি ঠেলাইরায়, তুমার টান মারি দিছে, তুমি মারতায় ইচ্ছা মারবায় নি। তে ই ব্যাপারে কিন্তু একটা কঠোর একটা ব্যবস্থা নিতে অইবো। আমি যাইরাম গি। আচ্ছা। বুঝছো নি? আচ্ছা। বুঝছো? আচ্ছা। আচ্ছা, অউ আরোটা কথা মনো অই গেল, অউ যে নেট ফেট ইতা, আমি আসলে হকলতা বুঝি না। অউ ব্যাপারটা তুমি দেখছো চাই নি, নেটো আসলে কিতা ছাড়লো, আর ছাড়িয়া এমন ছাড়া ছাড়লো, অগু মরলো, অউ জিনিসটা বালা করি বুঝিও। আচ্ছা, বুঝছো নি? কিতা করে না করে বুঝিও, অয়, বুঝিও, তে আমি যাই গি। আচ্ছা, আমি আগে যাই আমার জগতো, আমার জগতো যাওয়ার পরে তো সব ফেসবুক বাড়াই আইবো। কই রে জিনিস কই আমার? যা মা বুঝছি কি আর শুকুর ভাই এত ডিস্টার্ব দিলাইছে আমার। খাইতাম। খানি ছাড়া মাথা ঠিকঠাক অয় না রে বা শুকুর ভাই। ছাড়মু কিলা? ইগু ছাড়লে তো আমি মরি যাইমু রে। তুমরা তো বুঝরায় না। ইয়া আল্লাহ। গ্যাস আর কই ফেলাইলাম। তো খাইছি, খাইছি। কাল ঠিক নাই, হায় রে জীবন। ও জীবন রে জীবন। ও চুয়া, তুমি আমারে কিচ্ছু কইয়া গেলায় না কেনে? কেনে কিচ্ছু কইয়া গেলায় না? গুলজার ভাই, আস্তা দুনিয়ার মানষে আমার ভিডিও দেখবো। গুলজার ভাই, আপনার খারাপ লাগতো না নি? আপনার তো কোনো হায় রে গুলজার, ইতা কি জাতর লাইভ করস রে ভাই? ইয়াল্লা, ইগু তো মরি গেছে। আমরা সুন্দর খার বেটার ফুরি। ইয়া, মান ইজ্জত শেষ। হায় রে জীবন, ইতা কুন জাতর প্রতিবাদ রে গুলজার? হ্যাঁ, ধর, এই ভিডিও দেখতাম না। ইতা কুন জাতর প্রতিবাদ? তারা তারার প্রেম করের, ভালোবাসা করের, তুই গিয়া প্রতিবাদ করস, ভিডিও করস, করিয়া অতা ছাইড়া দেস, অতা ভাইরাল অয়। এরার জীবনের কিতা কুনু মূল্যায়ন তোর গেছে নাই? একটা মেয়ের মান সম্মান তুই মারিলিরে, আস্তা দুনিয়ার মানষরে তাইর ছবি দেখাইরে, আবার তুই নীতির মাত মাতস ভিডিওর মাঝে। উঠিয়া কস তুই প্রতিবাদ কররে, অসঙ্গতি তুলিয়া ধররে। তুই তো আমার চেয়ে আরো বড় গাঞ্জাখুর বেটা রে, হ্যাঁ? স্বার্থপর ফুয়া, মাইনষর খারাপি কররে তুই, হ্যাঁ? ই ছুয়া বদরুলের ভিডিওটা তুই ছাড়িয়া দিয়া তোর কিতা লাভ অইলো আমি বুঝলাম না। ইটা কোন ধরনের প্রতিবাদের ধরন, হ্যাঁ? হায় রে সমাজ, এক নারীয়ে আমারে ছাড়িয়া গিয়া অউ গাঞ্জার লগে আমার বন্ধুত্ব করাইছে। আর গুলজারে সব অসঙ্গতি তুলিয়া ধরে। সমাজো কত সমস্যা চলে, মারামারি, কাটাকাটি, হানাহানি, প্রকাশ্যে ছিনতাই অর, গুম অর। ইতার মাঝে তো গুলজারে কুনুদিন গিয়া ভিডিও করতে দেখলাম না। হ্যাঁ, হ্যাঁ, লাঠি ডরায়। ইতা অবস্থায় যুদি গিয়া ভিডিও করে, বাদাম খাইবো। হায় রে, নরম মাটির তোর কুল্লায়ও কুড়তো পারে। আচ্ছা, যা, চালাইয়া যা। দেখি আর কিতা কিতা করলো আজকে। আমার সম্মানিত ভিউয়ার্স, এই যে মহিলা, এই যে মেয়েটা, এই যে মেয়েটার বাপ হইল যে খুবই আমার ভাই। আপনি গরম ভাব দেখউক্কা, আপনার ফুড়ি কিলা পর পুরুষর লগে আংটি করে। ও বুঝা। তোমার মুখ থাকিয়া কাপড়টা হরাইয়া, উন্নাটা হরাও, মুখ থাকি হরাইয়া দেখাও। ইয়াল্লা। মাইনষর মাঝে ইজ্জত মারে তুই। মারি দে। উবা, উবা রে, গুলজার। উবা। এই, বদর, বদর দেখ, এই, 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 জেড ইসলাম। জেড ইসলাম, এই, জুয়েল কই লাইভ কর রে, জুয়েল। এই, লাইভ? এ উবা। এই। ও ভাই রে ভাই, আমারে মারিস না রে ভাই, আমি দুখ পাইমু রে ভাই। আমারে মারিস না রে ভাই। ভাই, শুনা ভাই নি রে ভাই, ছাড়ি দে আমারে। শুনা। উঠ। হ্যাঁ, ভাই, ভাই, হ্যাঁ? ভাই, ভাই। মারতাম না, তোর কষ্ট অইবো, তুই দুখ পাইবে। হুন গুলজার, তোরে আমরা মারলে তুই শারীরিকভাবে কষ্ট পাইবে, কিন্তু তুই যে আস্তা গাঁওর মানষরে মানসিকভাবে কষ্ট দিরে, ইখান তুই কইতে পারস নি। আমি তো প্রতিবাদ কররাম, কষ্ট দিতাম কেনে? প্রতিবাদ? হ্যাঁ। ইটা কুন ধরনের প্রতিবাদ? হ্যাঁ? তুই একজন মানুষর জীবন লইয়া ছিনিমিনি খেলরে, একজন মানুষর ছবি, ভিডিও, তার অনুমতি ছাড়া পাবলিশ করা অইছে গিয়া জঘন্য অপরাধ। হ্যাঁ, এটা এক ধরনের ক্রাইম। তুই অউ ক্রাইম করিয়া বেড়াইরে। তুই যে ভিডিও কররে মানষর ব্যক্তিগত ভিডিও অকল, কেউর গেছে তুই অনুমতি নিরে? তুই যেবলা অত প্রতিবাদী অইছস, তুই সমাজর আরো অনেক অসঙ্গতি আছে, ইটাও তো তুলিয়া ধরস না। যে জাগার মাঝে নারী পুরুষ দেখস তারা প্রেম ভালোবাসা করের, অউ সময় তুই গিয়া ভিডিও করস, অউ সময় তুই প্রতিবাদী অই যাস, ইটা কিতা গুলজার? হ্যাঁ, সমাজর মাঝে, সমাজর রন্ধ্রে রন্ধ্রে আরো কত ধরনের দুর্নীতি অর, আরো কত ধরনের অসঙ্গতি অর, ইটাও তোরে তুলিয়া ধরতে দেখি না। তারে ইতা মাত মাতিয়া লাভ অইতো নায়। লাঠি গরম তো শয়তান নরম, বুঝছো নি? তারে ধরিয়া অনো 100 হাফ বাড়ি দিলাই, তারে জানে না মারা পর্যন্ত অইছে, আমি শান্তি পাইতাম না। না রে ভাই, তার শরীলো আমরা আত তুলতাম নায়। তারে মারিয়া আমরা আইন আতো তুলিয়া লাভ নাই। দুষ খালি তার একলা নায়। হে যে ভিডিও অকল আপলোড দেয় সোশ্যাল মিডিয়াত, ইটা আসলে তার যে দর্শক, যে ভিউয়ার্স, দুষ তারারও। তারা মূলত অউ ধরনের ভিডিওগুলান বেশি বেশি দেখে। অউর লাগি তার লাখান মানষে ইতা ভিডিও ছাড়ার সুযোগ পায় এবং তারা বেশি বেশি করিয়া ছাড়তো চায়। কারণ ই ধরনের ভিডিও ছাড়লে তারা লাভবান অয়। আমরার সমাজো এক ধরনের মানুষ আছে, তুই বালা কিচ্ছু কইরা ভিডিও কর, তুই ছাড়, সমাজর নানান অসঙ্গতি তুলিয়া ধর, তারা ইতা দেখতো নায়। তারা দেখবো কুনানো ফুরিন আছে, কুনানো সুন্দর সুন্দর ফুরিন আছে, টাইট ফিট কাপড় চোপড় ফিন্দিয়া কুন জাগাত ফুরিন অকলতে চিপা চাপায় গোসল কররা, কুন জাগাত প্রেম কররো, অউ ধরনের অসঙ্গতিপূর্ণ, অউ ধরনের বাজে জিনিস অকল দেখার লাগি ভিউয়ার্স পাগল, এর লাগি তার মতো মানষে ই ধরনের ভিডিও বানায়। আর হে কিতা করে, অতা ভিডিও অকল বানাইয়া হে কিতা করবো, মানষে একটা টাইটেল দিবো, যাতে মানুষ অ্যাট্রাক্ট অয় খুব বেশি বেশি করিয়া। মানষে মনো করবো যে না জানি ভিডিওর মাঝে কিতা আছে। দেখুন সম্পূর্ণ ভিডিও না টেনে, দেখুন কিভাবে যুবতী মেয়ে যুবকের সাথে বসে ফষ্টি নষ্টি করছে। অউ ধরনের টাইটেল যেবলা দেয়, মানুষও আকৃষ্ট অয়। অর্থাৎ হে একলা অপরাধী নায়, তার লগে তার যত ভিউয়ার্স আছে হকল অপরাধী। ই ধরনের যত YouTuber, blogger, Facebooker অকল আছে, আমরার উচিত ইতারে ধইরা ধইরা নিয়া থানার হাওলা করিয়া দেওয়া। কারণ তারার ই অধিকার নাই কেউর অনুমতি ছাড়া কেউর ব্যক্তিগত ভিডিও, ছবি নেটো প্রকাশ করতো। তারে আমরা ইলা মারিয়া লাভ নাই, এরে ধরি আমরা থানাত লইয়া যাই। কত বড় খারাপ হে, থানাত নিয়া তারে উচিত শিক্ষা দেওয়া অইবো।